โอ้ย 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 โอ้ เห็นบ่ อุ้ย โอ้ย ไหน ว้าว อุ้ย ตัวแบบใหญ่ เอ้ย จุ๊บๆ มันเบิ่ง จุ๊บเป็น เอ้า มันหลุดไปเฉย โอ้ โอ้ พี่น้อง น้องมะนาวจับกบได้สองตัว ใส่งบอยู่หลักร้อยนะพี่น้องเนาะ นี่ก็คืองบ นี่ก็ประมาณ 200 กว่าบาท นี่ครับผม ไล่น้ำเก่าออก โอ้ เออ เบิ่งครับ โอ้ กบตัวนี้บ่ย่านเฮาพอเม็ดเลย โอ้ นี่เป็น ปุ๊บ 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 โอ้ บ่มีย่าน เออ เออ เปียกเบิดล่ะ หดตะกันนี่ละ หลบไปหลบมา กินน้ำบ่บกก็เสีย ม่วน เดี๋ยวฉีดน้ำใหม่ มาอบๆ ก่อน ให้น้ำตัวมันไหลออกก่อน บ่บกก็เสีย ทำจังสีเด้อ เออ จับ โอ้ นี่เวลานั้นก็จะได้เป็นเมนูเจ้าของได้เด้อครับเด้อ เบิ่งติล่ะพี่น้อง เด็กน้อยส่ำนี่ ปกติแล้วสิย้านปบ บ่มีย้านครับ ไปจับเอา ทำยาวจักตัว โอ้ ไปเอาเถีย ไปเอาเถีย โอ้ จับมาให้พี่น้องเฮาแหน่ จับโอ้ มาให้พี่น้องเฮา เดี๋ยวจับ เออ อุ้ย เอาตัวใหญ่ๆ อะนะ น้องบ่เห็นบ่วะ เอา ไล่ เอา พุ้น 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 เอา ย้านมะนาวน้อยเบิดบัด เอา เอา เออ จับเอา เอ้ย อุ้ย โอ้ย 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 โอ้ เห็นบ่ อุ้ย โอ้ย ไหน ว้าว อุ้ย ตัวแบบใหญ่ เอ้ย จุ๊บๆ มันเบิ่ง จุ๊บเป็น เอ้า มันหลุดไปเฉย โอ้ เอาสิอ่ะ อุ้ย อุ้ย จับได้บ่ เอ้า โอ้ มันไปแล้ว อุ้ย เอาไม้ไว้ เอาท่อไว้ เอาท่อไว้ น้ำสิบกแล้ว ไว้ อันนี้มา เออ อู้ จับมา จับมา เอามาออมแหน่ เออ นั่นละ โอ้ ว้าว กบบ่ค่ำบ่ ตัวแบบใหญ่ บุ้ย มันคือจับได้ปะ โอ้ บ่ค่ำบ่ย้านเลยบ่ลูก หึ ย้านบ่ ย้านคือจับซั่นน่ะ โอ้ เดี๋ยวก็ได้ เดี๋ยวก็ได้ เดี๋ยวๆ จับเอา โอ้ย หลุดเบิดล่ะ เออ เอามาสองตัวเด้อ จับให้ได้สองตัว เออ จับอีกตัวหนึ่ง ใช้มือสองฝั่งเลย อ้าว นี่จับตัวนี้นำ เออ ยกกันไปตักเบิ่งบาด พู้น โอ้ พี่น้อง น้องมะนาวจับกบได้สองตัว เอาไปเฮ็ดหยังมื้อนี้ เมนู โอ้ โอ้ย ตกน้ำคือเก่า พู้นครับ เพิ่น มะลิ พี่เห็นมะลิอยู่จนพ่อน้องพี่ นี่มันหลีผิด บู๊ บู๊เป็นอะ ของจุนพูนอยู่ โอ้ย มันตื่นบ่ มันไปเต็งแท้วะ มันจับกบได้ เดี๋ยวสิมาฉีดน้ำใส่บะ นี่ครับ น้ำนี่ก็บ่ลึกเด้อพี่น้องเด้อ บ่าวน้องก็เฮ็ดไว้อยู่ประมาณ 30 ถึง 20 เซนแค่นั้นครับผม เฮาขุดขี้ดิน ขุดขี้ดิน ทีแรกนี่ก็คือเฮ็ดกระเบื้องก่อน เอากระเบื้องสักไว้ก่อน สักล้อมข้างไว้เนาะครับเนาะ บาดเฮาสักล้อมข้างไว้ปุ๊บแล้ว เฮาก็จั่งมาขุดดิน ขุดดินอยู่ข้างในนี่ เพราะว่าเพิ่นเป็นบ่อเก่าอยู่แล้วนะครับเนาะ ขุดดินอยู่ข้างใน โอ้ เก่งเว้ย คือเก่งแท้วะ นี่ครับ เวลาเฮาก็มาเก็บพวกใบไผ่นี่ครับ ใบไผ่ เพราะว่านี่เป็นป่าไผ่ เวลาใบไผ่เฮาเพิ่นก็ตกลงมา เฮาก็มาทำความสะอาด อาทิตย์หนึ่งมาเฮ็ดเทื่อหนึ่งครับ โอ้โห โอ้ย หลายเว้ย นั่น ทำความสะอาดออกแปน นี่ครับ นี่ ใกล้สิเห็นแล้ว หม่องเขาต่อเฮา เอ้า ไปไสล่ะลูก เอาจักโตล่ะ เอ้า โอ้ เออ นี่ครับ นี่ ตรงนี้ก็คือเฮาเอาท่อเข้ามาแล้ว เฮาก็เอาอันนั้นเคี่ยนเลย ยางในรถเคี่ยนไว้ เวลาเฮาสิ อันนี้ปิดน้ำก็คือเอาสุบเลยบาด สุบเข้านี่ สุบกับท่อกึ๊บจังซี่ พอแล้ว พอแล้ว ผ้ายางพอสิขาด น่ะ เปลี่ยนน้ำ นี่น้ำบกเบิดแล้วบาด น้ำบกเบิดแล้ว น้ำบกเบิดแล้ว เดี๋ยวให้คำฉีดน้ำใส่ ไปหาพ่ออยู่พุ้น พ่อจะเอาน้ำไปให้บาด เฮาก็จะทำการฉีดน้ำ พี่คำไปฉีดน้ำนำพุ้นเลย เออ ลงข้างล่างเลย เออ ฉีดน้ำไล่มา ไล่ขี้เหงื่อมาเด้อ นี่เอาลงข้างล่างนี่ เอาลงข้างล่าง เออ ฉีดน้ำไล่ ไล่น้ำเก่าออก นั่นละ นี่เราสิมาเก็บใบอันนี้ออกก่อน ใบไผ่ครับ เฮาก็มาอาทิตย์หนึ่งนะครับพี่น้อง เฮาก็มาทำความสะอาดทีหนึ่ง มาเฮ็ดกับน้องมะนาวพุ้น เบิ่งติล่ะ ซอยพ่อขยันแฮง นี่ เก็บออกเลย เป็นเศษใบไม้ หรือว่าเศษอันนี้เฮา น่ะ เออ ไล่น้ำออก เออ เดี๋ยวมาฉีดใส่แต่พ่อติล่ะ นี่ เพราะว่าเฮาก็เอาให้มีดินนำครับ มีดินนำจักหน่อย เพื่อกบเฮาเพิ่นสิได้มาเล่นดินนำ เออ ไล่น้ำออก 1 อาทิตย์ทำความสะอาดหนึ่งครั้งนะครับเนาะ พุ้นกบเฮาก็นั่งอยู่ข้างแซว เฮ็ดไว้นี่ก็พอได้เป็นอาหารเมนูเฮาแล้วครับผม นั่งข้างๆ สิ ไล่น้ำ เพราะว่าแทบสิบ่มีกลิ่นเลยพี่น้อง เพราะว่าเฮาก็ทำความสะอาดออกให้เพิ่น กลายเป็นน้องมะนาวได้เรียนรู้ไปนำ แล้วก็มีความสุขกับการได้เฮ็ดเกษตรครับพี่น้องครับ ม่วนบ่ ม่วน โอ้ย ถ้าม่วน เออ ล้างมือออก ม่วนเลย บัว โอ้โห เฮาก็สามารถเป็นสร้างแหล่งอาหารให้เฮา เพิ่นก็มาสร้างแหล่งอาหารให้เฮา แล้วก็มีสร้างรายได้ให้เจ้าของได้นำ เออ ว้าว ว้าว เออ แล่นแซวเลย โอ้ พอแล้ว พอแล้ว เอาลงไว้ข้างล่างนี่ เบิ่งน้ำมันอันนั้นบ่ ฮูมันตันบ่ เวลานั้นก็กลายเป็นน้ำฝุ่นกบนี่ก็ไหลลงไปให้แหนแดงเฮา แหนแดงเฮาก็กลายเป็นได้ฝุ่นไปนำ ก็กลายเป็นงามนะครับเนาะ เวลานี่ก็ได้ละ ได้ไปแล้ว ไล่ให้น้ำม่วนนี่เพิ่นออก เบิดไปเบิดเลย วิธีเลี้ยงกบนี่ก็บ่ยากครับ เพียงแต่เฮารู้จักจัดการ แล้วก็เฮ็ดเอานะครับเนาะ ทีแรกของบ่าวน้องนี่ก็เป็นบ่อ ใส่บ่ออันนี้ เป็นแพแยงเขียวนะครับเนาะ เพิ่นก็สิอยู่ได้อยู่ดอกประมาณบ่หลายปี ก็เลยเฮ็ดให้เป็นแล้วเลย คือเฮาต้องต่อ ทีแรกนี่ก็ต้องต่อท่อไว้ก่อน เพราะว่าพื้นข้างล่างเฮานี่ให้สามารถเฮ็ดแล้วเฮ็ดเลยนะครับ ว่าสิแล้วเลย เพราะว่าหนึ่งนี่ก็คือเฮาเฮ็ดหม่องให้น้ำ มีระบบน้ำออกได้ นี่ครับ เวลาเฮา ถ้าเฮาบ่เอาแล้ว เฮาก็ปิดไปเลย เฮาปิดไว้ เพราะว่าบ่าวน้องนี่ตั้งไว้ให้เพิ่นสูงๆ ไว้ เวลานี่ก็คือเฮาสิ พุ้นครับ ไปฉีดไปทางพุ้นเด้อ เฮาสิทะแยงไปทางใดก็ได้พี่น้อง นี่เอียงมาได้เลย อยากให้น้ำอยู่ประมาณนี้ ให้เต็มนี่ก็ล้นออกได้สบายเลย นี่ครับ บ่าวน้องช่วงนี้ก็คือเอาตั้งไว้เลย โอ้ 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 ว้าว ขยันเว้ยน้องมะนาว นี่แหละครับผม วิธีเปลี่ยนน้ำกบเฮา เพราะว่ามันสิเป็นดินขี้ตมนิดจักหน่อย ก็บ่อัน น้ำของเพิ่นนี่ก็สิกลายเป็นน้ำขุ่นเนาะครับเนาะ เพราะว่าดูดน้ำขึ้นมาจากหนองสาเด้อพี่น้องเด้อ นี่ หนองนี่เฮา น้ำเพิ่นก็บ่ใส น้ำขุ่น ก็เลยกลายเป็นน้ำสีขุ่นๆ เนาะ เพราะว่าน้ำช่วงนี้ก็ เมื่อวานเมื่อก่อนนี่ก็ฝนตกลงมา ก็เลยกลายเป็นสิได้เปล่งน้ำออกจากนาข้าวเฮาอีกครับผม นี่ ว้าว คือได้หลายแท้วะ โอ้ กบบักคำแบบหลายเลย นี่ครับผม วิธีเปลี่ยนน้ำกบ แล้วก็เฮ็ดบ่อกบของเฮา ตรงนี้ของบ่าวน้องก็เว้าให้ฟังหลายเทื่อแล้ว ใช้งบอยู่หลักร้อยนะพี่น้องเนาะ นี่ก็คืองบนี่ก็ประมาณ 200 กว่าบาท นี่ครับผม เพราะว่าซื้อกระเบื้องมากับแผ่นละ 10 เฮ็ดไว้ ข้างบนนี่ก็เป็นไอ้ตะข่าย เพิ่นมีอยู่แล้ว บ่าวน้องก็เอามาปรับใส่ ก็สิเสาไม้นี่ก็คือไม้ไผ่เฮาปลูกไว้นี่ครับ ข้างนี่ก็กลายเป็นหม่องมีแหล่งอาหารของเฮา แล้วก็กลายเป็นสร้างรายได้ให้เฮาได้ ก็คือพี่น้องอยาก ว้าย โอ๊ย ขาพ่ออีกละ พี่น้องอยากเข้ามาจั่งซี้ก็คือมาเล่นมาซื้อ หรือว่าแบ่งปันได้เด้อพี่น้องเด้อ ตัวนี้ของบ่าวน้องก็พอได้สร้างให้มีอาหารก่อนล่ะครับผม ในช่วงนี้เนาะ นี่แหละครับผม บ่าวน้องก็พาพี่น้องมาอัปเดตเบิ่งบ่อกบ เปลี่ยนน้ำบ่อกบกับน้องมะนาว ปะ หันให้พี่น้องเขาเบิ่งนำแหน่ พูด หรือหันคนนั่นล่ะ บ่น้ำไปนำดอก เดี๋ยวถือไว้ เดี๋ยวถือไว้ ให้มันตดจักๆ อยู่หั่นล่ะ เออ ถือไว้ นี่ เออ ยืนอยู่หั่นล่ะครับ ยืนอยู่หั่น นี่ครับผม เขาก็เปลี่ยนน้ำให้บ่อกบเฮาเนาะครับเนาะ กลายเป็น เอาวางสายยางเอาไว้ก่อน เออ เดี๋ยวสิหวัดดีพี่น้องเฮาก่อน มา มา อย่าเพิ่งเล่น ปูน ยายพาจบคลิป นี่ครับผม กบเฮาก็พอได้อยากได้กินเนาะ น้องมะนาวเนาะ โอ้ย อย่าเพิ่งไป อย่าเพิ่งไป เอาจั่งสิไร โอ้ย เออ โอ้ย จับอบๆ กันหนาวนะ เอ้า ยังไปจับอบๆ อีกอยู่ เออ อู้ อบๆ ไผน้อ อู้ คือตัวใหญ่แท้ นี่แหละครับพี่น้องครับ ปูน น้องมะนาวอาบน้ำในอบๆ แล้วบาด ก็อย่าลืมในช่องกบป่าพารวยนะครับเด้อ กดไลค์ กดแชร์ กดติดตามบ่าวน้องนะครับผม เพื่อเป็นกำลังใจเนาะ บ่าวน้องก็สิเฮ็ดคลิปให้พี่น้องเบิ่งเรื่อยๆ คลิปนี้ก็สวัสดีครับ เพิ่นม่วนเพิ่นครับพี่น้อง โอ้ ปัดทิโถ โอ้ เก่งแฮงเว้ยน้องมะนาวพุ้นน่ะ อ๋อ